މާލޭ ސިޓީގެ ސިޓީ ކައުންސިލްގެ މޭޔަރ ޑޮކްޓަރ މުއިއްޒަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ފުރުސަތުގަ ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑުމެން މި ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރުމުގަ ޑޮކްޓަރ މުއިއްޒު ވާދަކުރައްވާގެން ވެއްޖެ ނަމަ، އެ ހާލަތުގަ ހަމަ އަޅުގަނޑުގެ މެކްސިމަމް ސަޕޯޓް ދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އަދި މި ފުރުސަތުގަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑު މި ކަމަށް ހަމައެކަނި އިޢުލާން ކުރި ރޭގަ އެއަށް ބަލާއިރު މި ލިބުނު ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުގަނޑަށް މަސައްކަތްކޮށްދެއްވި ހީވާގި ބޭފުޅުންނާ އަދި ވޯޓް ދެއްވި ހުރިހާ ބޭފުޅުން، ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހަމަ ފަށްފަށުން ޝުކުރު އަދާކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހަގީގަތުގަ އަޅުގަނޑުމެން މި ކުރަން ޖެހުނު މަސައްކަތަކީ މީ ރައީސް ޔާމީނަށް ނުހައްގުން އަނިޔާދީ އަދި އެމަނިކުފާނު މި އިންތިހާބުގަ ވާދަކުރުމަށް ވެސް ފުރުސަތު ގެއްލިދާނެ ހާލަތެއްގަ އޯލްޓަނޭޓިވް އޮޕްޝަނެއްގެ ގޮތުގަ ރައީސް ޔާމީން އުފެއްދެވި އަދި ވިސްނުންފުޅެއްގެ ތެރެއިން އަޅުގަނޑުމެން ކުރަން ޖެހުނު މަސައްކަތެއް. މިކަމުން ވެސް އެކަމަކު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ ހަގީގަތުގަ ޖަލުގަ އޮންނެވި ކަމުގަ ވިޔަސް ވެސް، ގައިދީއެއްގެ ގޮތުގަ ހުންނެވި އިރުގަ ވެސް މި ރާއްޖޭގަ އެންމެ ވަރުގަދަ ސިޔާސީ ގޮތުން ބަލާފިކަމަށް ވާނަމަ އެންމެ ޑިމޮކްރެޓިކް ލީޑަރަކީ ރައީސް ޔާމީން. އެއީ މި ހާލަތުގަ ވެސް އަމިއްލަ މަސްލަހަތަށްވުރެ ޕާޓީގެ މަސްލަހަތު އިސްކުރައްވާ، ވާދަކުރުމުގެ ފުރުސަތު ހުޅުވާލަދެއްވާ، އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވާދަކުރުމުގެ ފަހި ފުރުސަތު ލިބި، ނިޒާމެއްގެ ތެރެއިން މިކަން ހަމަޖެހިގެން ދިޔަކަން އެއީ އަޅުގަނޑު ހިތުން ރައީސް ޔާމީން މި ދެ ޕާޓީގަ ވެސް ޑިމޮކްރެޓިކް ވެލިއުސް ވަރަށް ރަނގަޅަށް ގެންގުޅުއްވާ ދިރުވަން އާލާކޮށް މަސައްކަތް ކުރައްވާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކަމެއް. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ވެސް ރައީސް ޔާމީން މި ގައުމަށްޓަކާ އެ ވަޑައިގަންނަވާ ޤުރުބާނީއަށްޓަކާ އަދި އެ ދައްކަވާ ހިތްވަރަށްޓަކާ ރައީސް ޔާމީނަށް އަޅުގަނޑުމެން ހަމަ ސެލިއުޓް ކުރާ ވާހަކަ ދަންނަވަން.